폭신폭신해. 짠. 오늘 불 색깔 되게 예쁘다. 어머, 맛있겠다. 그릴 자국 났어. 짠. 저희 이제 캠핑장 도착했어요. 바다 보면서 먹을까? 바람 좀 많이 불어요. 바람막이 꺼내야겠다. 이차. 오, 바람막이 하니까 딱 맞네. 가위랑 집게를 안 갖고 왔어요. 고기 구워 먹어야 되는데 어떡해. 가위가 없으면 뭐 그냥 뜯어 먹죠 뭐. 계란. 짠. 생각보다 나쁘지 않은 결과물입니다. 추석 때 먹다 남은 갈비예요. 갈비 냄새 미쳤는데? 부채살 갈비. 구이바다랑 또 먹는 거 맛있다니까. 한우 맛나. 한우 맛나. 한우 맛. 밥 먹을 때 바다 보면서 먹어서 참 좋았어요. 잘 먹었습니다. 안녕. 그렇게 떠났습니다. 다 먹었으니까 본격적인 세팅 한번 해볼게요. You start the fire. I'm trying to find what you like. Oh, you and I won't close our eyes till we cross that line. There's something about you, something about you. You know what? 조란 저희 집. 오늘 하루의 저희 집이에요. 솔로 라이프예요. 저 오늘 밤은 솔로거든요. 와! 폭신폭신해. 몽글몽글한 구름 위에 있는 느낌? 순두부 같은 느낌? 와, 바람 짱짱 불어. 와, 좋아요. You know I crave your touch, but we don't need to rush. There's something about you, something about you, immersed inside my mind. Maybe it's a sign. 이게 머천트 로제라는 건데 처음 먹어봐요. 생각보다 높아요. 13도. 취하면 레전드. 색깔이 너무 예뻐가지고 고민도 안 하고 바로 집어왔어요. 오, 한 번에 사줬어. 향기를 맡아볼까? 오, 술 냄새. 치얼스. 제 텐트 너무 예쁜 것 같아요. 밤에 보는 게 더 예쁠걸요? 점점 어둑어둑해지니까 더 예뻐지는 것 같아요. 근데 그거 아세요? 저기 이거 보이세요? 기린 닮았죠? 저는 이거 볼 때마다 엄마 기린, 애기 기린 같거든요. 그래서 여기 기린이 있나 합리적인 의심을 맨날 해보곤 합니다. Something about you, something about you. You know I crave your touch. 넷플릭스에서 고양이의 모든 것이라는 게 있더라고요. 왠지 재밌을 것 같아가지고 눌러봤어요. 포도에다가 포도주 먹기. 포도랑 포도. 이제 불멍하면서 장작 숯 되면 양갈비 구워 먹어야겠어요. 불멍 준비를 한번 해볼게요. 여기 캠핑장은 불멍을 할 수 있어서 정말 좋은 것 같아요. 오? 이게 아닌가 봐요. 그냥 좋다는 게 아니야. 자꾸 질문하지 마. 불 준비. 장작 이만큼이면 되려나? 일단 한번 해볼게요. 우왕.
이거 진짜 나무인가 봐요. 까슬까슬해. 잔뜩 넣어. 오, 엄청 잘 타요. 무서워. 도망갈래. 이 장작을 태워서 숯을 만들어가지고 양갈비를 구워 먹으면 진짜 맛있을 것 같지 않아요? 핸드메이드 숯. 빨리 먹고 싶어요. 저 불 붙이는데 소질이 좀 있는 것 같아요. 오늘 불 색깔 되게 예쁘다. 보라색이랑 주황색이랑 섞여 있어요. 예쁘죠? 저 불 좀 잘 붙이지 않았어요? 술 먹다 보니까 더 맛있는 것 같네. 몽롱하네? 원래 제가 불멍하는 걸 별로 안 좋아했었거든요. 근데 하다 보니까 이래서 불멍하는 건가? 싶은 그런 재미가 생기더라고요. 가만히 이렇게 타들어가는 장작을 보면은 아무 생각이 없어져요. 그래서 불멍이라고 하나 봐요. 거의 다 타들어가서 먹을 준비 해야겠어요. 네, 숯이 돼가지고 지금 올리기 딱 좋을 것 같아요. 어때요? 잘 됐죠? 오늘 먹을 양갈비예요. 혼자만의 만찬. 짠. 다 올려야지. 한 방에 먹어야지. 양갈비 오늘 저녁이에요. 맛있어지는 주문. 사진 찍어서 자랑해야지. 어머, 맛있겠다. 그릴 자국 났어. 여러분, 그릴 자국 난 거 보이세요? 너무 잘 익는데요? 제대로 태웠나봐요, 제가 숯을. 타이밍 기가 막히게 했나봐요. 장작 향도 나고. 얘는 소금만 뿌려서 먹으면 끝. 누가 그랬어요? 고기는 소금만 뿌려서 본연의 맛을 느껴서 먹으라고. 그렇대요. 야. 야무지게 먹네. 5,000원 주고 사가지고. 와, 소주보다는 이게 더 맛있어요. 소주는 너무 술맛 많이 나요. 시계가 오를랑 말랑 오를랑 말랑 하는 은은한 술이 좋아요. 토치질 한번 해서 불맛을 제대로 입혀가지고 먹어야 되겠어요. 바로 이거죠. 이거 잘 익은 것 같아요. 잘 먹겠습니다. 너무 맛있어. 양고기 되게 오랜만에 먹어요. 3개월 전? 너무 촉촉하게 잘 익었어요. 보이실려나? 소금 안 찍어도 맛있는데? 한 숟가락 먹고 고기 한 입 먹고 야경 한번 보고 장작으로 해먹는 게 진짜 최고야. 불멍하고 나서 은은한 불에다 구워 먹어야겠어. 장작 아깝잖아요. 100% 다 사용하고 가야지. 짠!
오, 맛있겠다. 그냥 핑크 색깔이다. 빨강이 유행했던 때도 있었구나. 이제 잘 시간이야, 벌써. 밤새도록 놀려고 그랬는데 아쉽네요. 벌써 내일 1시예요. 나 귀걸이 한쪽 빠졌나 봐. 귀걸이 한쪽 사라졌어요. 어떻게 딱 일어났는데 왔어? 진짜? 응. 완전 신기하다. 그래? The river seems so wide, and I want to tell them, boy, down deep inside, you cannot hide. We live all the pain, 철수합니다. comes in with 오, 벌써 다 했어? 텐트 해체 작업이 있겠습니다. 이게 아닌 것 같아. 네모나게 했어. 처음에 접으면 돼. 들어가. 터질 것 같은데? 쑥이다, 딱이다. 짠. 철수할 땐 확실히 햇빛이 여기 어디게요? 고릴라 캠핑 왔어요. 이거 폴딩 박스 상판. 이거 유튜브에서 많이 있던데. 카키. 오. 그냥 노테이블. 가벼운 거 이런 거. 하는 빔 스크린. 여기 오. 와서 이렇게 영화 보는 거예요. 오, 사운드가. 이거 제드 맞지? 넓다. 쟤도 큰 버전이야 이거. 뱅가드다. 뱅가드. 내가 갖고 색은- 싶은 뱅가드. 오, 색깔이 생각보다 진하네? 진하고 예뻐요. 오. 디바돈 플러스보다 훨씬 진한 카키 색깔이에요. 안에 너무 아늑하다. 음. 넓다. 창 좀 봐. 그러게. 여기 앞에 이렇게 처마까지 해놓을 수 있어. 디바돈 처마가 됐네. 이너 텐트가 가게 죽는데. 지금도 이렇게 딱 섰을 때 오빠 이거 너무 귀엽지 않아? 삐까츄? 귀엽다. 텐트에다 놓고 싶다. 귀여워. 그래, 여름에 이런 거 사가지고 얼음 이렇게 넣어서 냉장고 치워 있으니까 먹는 그런 거 거야. 필요 없어. 그렇긴 해요. 티맥스 웅장해 딱 봐도. 너무 넓어. 이거는 진짜 최소 4인. F에서 나온 실베스터. 이거 우리 거랑 비슷한 거 같은데? 그러니까 감성 있게 어머. 커튼식으로 열려 이렇게 그러게. 옆으로 개방감. 근데 뭘 또 쳐다봐? 이번에 고릴라 캠핑에서 체험단 모집했던 거 1등 유아티커. 근데 나는 이게 있어서 좋다. 이 창, 그치? 메시망 개방감이 있어서. 장난 아니지. 비바돔처럼 X자로 치면은 자립이 돼. 그러면은 저희 이걸로 바꿔요. 이거 원터치 텐트 아니에요? 10만 원밖에 안 해? 응. 이거 1인용 같아요. 두 둘이서- 명이면 누울 수 있긴 하겠다. 10만. 이 재질은 별로야. 나는 이 재질이 좋아. 패딩 걔가 좋다. 같은 거. 패딩 같아. 이게 정말 포근하고 좋아. 이거 어디 거야? 이거 제드. 오, 오리톨인가 봐. 빵빵한데 아주? 블랭켓 하나 사? 캠핑의 세계를 알면 알수록 하나씩 사고 싶어져요. 잠깐만, 일단 비바돈 플러스에 잘 어울리는 거 하나 고를게. 하나, 둘, 셋! 이거 말랑말랑해요. 진짜 잠자리 예민해서 가축 매트를 중요하게 생각하거든요? 근데 고투 거를 샀는데 좋아요. 좋은데 좀 딱딱한 느낌이 있고요. 이게 사고 싶었어요, 저는. 이게 말랑말랑해요. 근데 이번에 산 거 네이처 하이크게 진짜 말랑말랑한 거 최고예요. 이거 물고기 잡는 거 아니야? 물고기 잡는 거 아니야 이거? 파즘에서 나온 어. 와일드필드 헥사타프. 블랙 코팅 돼 있고 비바돔 플러스 색이랑 맞죠. 그러네. 뭔가 그러니까 이쁜 실용성이 거야, 없을 이쁜 것 거야. 같은 느낌인데? 그러니까 이런 모양이나 우리가 쓰는 옥타나 이쁘긴 이뻐. 이런 모양. 근데 이뻐. 그냥 이쁜 거야. 루이즈 쉘터 리빙 쉘 버전. 이런 건 진짜 피크닉 갈 때 쓰기 딱 좋겠다. 우와! 제가 제일 좋아하는 텐트. 갖고 네. 싶은 텐트예요. 마음에 든 게 너무 많아. 그러니까 우와! 내가 제일 좋아하는 거. 되게 아늑하다. 세모세모한 집. 커튼이다. 내가 좋아하는 커튼. 누가 달아줬으면 좋겠어. 들어가 보세요. 오, 이거는 오. 넓다. 위에다가 하는 텐트인가 봐. 나 이거 봤어. 겨울에 좋겠다. 응, 따뜻하겠는데 아주? 예쁜데?
이쁘긴 이쁘다. 불멍. 감성이다, 감성, 진짜 이거. 미서, 뭐 샀어? 우와. 그래, 이거야. 이거예요. 야, 근데 이 색 이쁘다. 이거 봐라. 이거 하나 살까? 이쁘지? 이거. 할로윈 특집 할 거 미리 샀어. 정말 계획형이군요. 도대체 얼마나 미리 이걸 미리 사두시는 거예요? 빨리 할로윈 됐으면 좋겠어요. 호박 분장 해야 돼, 호박 분장. 호박 분장했다. 아니거든요?